हेलो स्टूडेंट्स, ये वीडियो लेक्चर लो मनो लीनियर प्रोग्रामिंग प्रॉब्लम सॉल्विंग लो सिंप्लेक्स मेथड गुरिंची मनो डिस्कस चेयबोतुन्नाम। सो वेरी मोस्ट इंपॉर्टेंट मेथड टू सॉल्व ए लीनियर प्रोग्रामिंग प्रॉब्लम। मनो लीनियर प्रोग्रामिंग प्रॉब्लम सॉल्व चेयडानिकी टू मेथड्स यूज चेस्तां, ओकटि वच्चि ग्राफिकल मेथड, इंकोकटि वच्चि सिंप्लेक्स मेथड। ग्राफिकल मेथड इज यूजफुल ओनली व्हेन गिवन एलपीपी कंटेन्स ओनली टू वेरियबल्स। टू वेरियबल्स मात्रम उंटेने ग्राफिकल मेथड, टू कंटे एक्कुवंटे मनं सिंप्लेक्स यूज चेस्तां। सो टू वेरियबल्स उन्ना कूडा सिंप्लेक्स यूज चेयोच्चु, बट ग्राफिकल मेथड ईजीगा फील अवुतुंटां काबट्टि टू वेरियबल्स उंटे ग्राफिकल कि वेल्तां, टू कंटे एक्कुवंटे कन्फर्म गा सिंप्लेक्स यूज चेस्तां। सो मैक्सिमम लीनियर प्रोग्रामिंग प्रॉब्लम्स अन्नी मनं सिंप्लेक्स मेथड लो सॉल्व चेयडानिके मनं प्रिफर चेस्तुंटां। ई वीडियो लेक्चर लो हाउ टू सॉल्व ए एलपीपी यूजिंग सिंप्लेक्स मेथड अनेदि क्लियर गा ओक प्रॉब्लम तो डिस्कस चेद्दां, मीकु ऐडिया वस्तुंदि। Use simplex method to solve the LPP. Maximum z equal to 3x1 plus 2x2 subject to the constraint. Two constraints each. So first one we need to learn that canonical form of LPP, standard form of LPP, right? So the standard form of LPP is like simplex method. Lo standard form. Then a canonical form on top of simplex method is like this. First. Maximum z equal to 3x1 plus 2x2. Any variables mentioned here, let's do. Step one, and ante ee constraints ni inequalities lo istharu eppudaina manam vatini equal ga equality ga marchukovali, equal to ga raskovali. Inequality should be made equalities using like this, using two types of variables, slack and surplus. Cheptanu slack variable ante enti, surplus variable ante subject to. So ikkada manam less than ni equal to cheyali. For example 2 less than 3 undi, 2 ki 1 add chesthe ee rendu equal avutayi. Ante less than ni equal to cheyalante oka number add cheyali. Ila ikkada kuda less than equal to ki equal to cheyalante oka variable add cheyali. Aa variable em antamante slack variable. Slack variable em chestundante less than equal to chestundi. Ade 3 greater than 2 undi, 3 2 ఈక్వల్ అవ్వాలంటే మైనస్ చేయాలి. ఇలా మైనస్ చేస్తే ఒక వేరియబుల్ ని గ్రేటర్ దన్ ఈక్వల్ టు అవుతుంది. ఆ మైనస్ చేసే వేరియబుల్ ని సర్ప్లస్ వేరియబుల్ అంటారు. అది నేను బిగ్ ఎమ్ మెథడ్ లో చెప్పున్నాను క్లియర్ గా, అది కూడా ఉంది లాస్ట్ లో నేను కార్డ్స్ లో వాడుతాను. సర్ చూడండి, బిగ్ ఎమ్ మెథడ్ లో గ్రేటర్ దన్ సమ్స్ చేస్తాం. నెక్స్ట్ ఇప్పుడు ఏం చేయబోతున్నాము, లెస్ దన్ ఈక్వల్ టు చేయాలంటే ఒక కాన్స్టెంట్ యాడ్ చేయాలి, ఒక వేరియబుల్ యాడ్ చేయాలి. సో ఈ లెస్ దన్ ఈక్వల్ టు చేయాలంటే ఒక వేరియబుల్ యాడ్ చేయాలి. అది ఎలా యాడ్ చేస్తాం అంటే x1 ప్లస్ x2 ప్లస్ s1 ఈక్వల్ టు 4. అలానే x1 మైనస్ x2 లెస్ దాన్ ఈక్వల్ టు చేయాలంటే ఒక వేరియబుల్ యాడ్ చేయాలి. ఆల్రెడీ ప్లస్ s1 చేసాం, ప్లస్ s2. ఇక్కడ నేను గ్యాప్ ఎందుకు వదిలేనో చెప్తాను. ప్రతి ఈక్వేషన్ లో మనం అన్ని వేరియబుల్స్ ఉండేటట్టు చూస్తాం, అప్పుడు మ్యాట్రిక్స్ ఫామ్ రాయడం ఈజీగా ఉంటుంది. అంటే మనం టేబుల్ వేసుకుందాం, ఇప్పుడు సింప్లెక్స్ టేబుల్ ఈజీ ఉంటుంది. ఇక్కడ S1 ఉంది, S2 ఉందా ఇక్కడ లేదు కాబట్టి 0S2 అని రాస్తాం. ఇక్కడ S2 ఉంది, S1 ఉందా లేదు 0S1 అని రాస్తాం. ఇలా రాయకపోయినా పర్లేదు, మీరు రాయకపోయినా ఈ కోఎఫిషియంట్ S2 లేదంటే అక్కడ 0 పెట్టుకుంటాం అంతే, అది మీ ఇష్టం. నెక్స్ట్ వచ్చేసి ఈ లెస్ దాన్ ఉండే వాటిని ఈక్వల్ టుగా రాసుకోవాలి, స్టెప్ 1. నెక్స్ట్ అన్ని వేరియబుల్స్ ని ఆబ్జెక్టివ్ ఫంక్షన్ లో చూపించాలి. ఇక్కడ x1 x2 ఉన్నాయి, ఇంకా ఎక్స్ట్రా ఏమున్నాయి, s1 s2 విత్ జీరో కోఎఫిషియెంట్స్, 0s1 ప్లస్ 0s2. ఇప్పుడు మ్యాట్రిక్స్ ఫామ్ రాయాలి దీనికి. మీకు తెలుసు ఈక్వేషన్స్ ని మ్యాట్రిక్స్ ఫామ్ లో ఎలా రాస్తామని. మ్యాట్రిక్స్ ఫామ్ అంటే కోఎఫిషియెంట్స్, x1 కోఎఫిషియెంట్ 1, x2 కోఎఫిషియెంట్ 1, s1 కోఎఫిషియెంట్ 1, s2 కోఎఫిషియెంట్ 0. అలానే సెకండ్ ఈక్వేషన్ లో x1 కోఎఫిషియెంట్ 1, x2 కోఎఫిషియెంట్ -1, s1 కోఎఫిషియెంట్ 0, s2 కోఎఫిషియెంట్ 1. ఇది రాసిన తర్వాత వేరియబుల్స్ ఏ ఉన్నాయో చూడాలి. వేరియబుల్స్ ఏ ఉన్నాయి, x1 x2 s1 s2 ఈక్వల్ టు రైట్ హ్యాండ్ సైడ్ ఏముంది 4 2 ఉన్నాయి. ఓకేనా, సో ఇలా రాయాలి ఫస్ట్ స్టెప్. ఇలా రాసిన తర్వాత ఈ మ్యాట్రిక్స్ లో ఒక ఐడెంటిటీ మ్యాట్రిక్స్ ఉంటుంది, దాన్ని ఐడెంటిఫై చేయాలి. సో ఇక్కడ ఐడెంటిటీ మ్యాట్రిక్స్ ఏంటంటే ఇది ఇంటర్నల్ గా 1 0 0 1. ఇవి ఏ వేరియబుల్ కోఎఫిషియెంట్ అవుతాయో వాటిని బేసిక్ వేరియబుల్స్ అంటాం. అంటే ఇది వచ్చి x1 కోఎఫిషియెంట్, ఈ రెండు
ఇవి ఎక్స్ టూ కోఎఫిషియంట్, ఇది ఎస్ వన్ కోఎఫిషియంట్స్, ఇది ఎస్ టూ కోఎఫిషియంట్స్. సో ఎస్ వన్ కోఎఫిషియంట్, ఎస్ టూ కోఎఫిషియంట్స్ మనం రాస్తే ఒక ఐడెంటిటీ మ్యాట్రిక్స్ వచ్చింది. కాబట్టి ఎస్ వన్ ఎస్ టూని ఏమంటాం అంటే బేసిక్ వేరియబుల్స్ అంటాం. ఇప్పుడు మనం ఏం చేస్తామంటే ఎక్సెప్ట్ బేసిక్ వేరియబుల్స్, నాన్ బేసిక్ వేరియబుల్స్ ని జీరో చేసి బేసిక్ వేరియబుల్ యొక్క వాల్యూస్ కనుక్కుంటాం. అదే ఇనిషియల్ సొల్యూషన్, అంటే ఈక్వేటింగ్ ఈక్వేటింగ్ ఎక్స్ వన్ ఎక్స్ టూ టూ జీరో. దీంట్లో ఎక్స్ వన్ ఎక్స్ టూ జీరో చేస్తే ఎస్ వన్ ఫోర్ వస్తుంది, ఎస్ వన్ ఈక్వల్ టు ఫోర్. ఇక్కడ ఎక్స్ వన్ ఎక్స్ టూ జీరో చేస్తే ఎస్ టూ వస్తుంది, ఎస్ టూ ఈక్వల్ టు టూ. దీన్ని ఏమంటామంటే ఇనిషియల్ సొల్యూషన్ ఆర్ ఇనిషియల్ బేసిక్ ఫీజబుల్ సొల్యూషన్, ఇనిషియల్ సొల్యూషన్. ఓకేనా? లేదా దీనికి ఒక టెక్నిక్ నేనేం చెప్తానంటే, మీరు కొత్తగా యాడ్ చేసిన స్లాక్ వేరియబుల్సే ఆల్వేస్ బేసిక్ వేరియబుల్స్. అంటే మీకు క్వశ్చన్లో ఇచ్చినట్టు కాకుండా కొత్తగా మీరు ఏం యాడ్ చేశారు రెండు వేరియబుల్స్ అవే స్లాక్ అవుతాయి. డైరెక్ట్గా ఎస్ వన్ ఫోర్ ఎస్ టూ టూ, ఎక్స్ వన్ ఎక్స్ టూ జీరో పెట్టు, షార్ట్ కట్ అది. ఈ మ్యాట్రిక్స్ ఫామ్ రాదు. మ్యాట్రిక్స్ రాస్తే ఈ ఐడెంటిటీ మ్యాట్రిక్స్ ఏ వేరియబుల్స్ ఉన్నాయో అవి బేసిక్ అవుతాయి, మిగతావి జీరో చేసి ఇలా కనుక్కోవాలి. లేదా డైరెక్ట్గా ఎస్ వన్ ఫోర్ ఎస్ టూ టూ రాసేయాలి. ఇది అయిన తర్వాత ఫస్ట్ సింప్లెక్స్ టేబుల్ వేయాలి. ఇక్కడ జాగ్రత్తగా వినండి, ఇనిషియల్ సింప్లెక్స్ టేబుల్, సింప్లెక్స్ టేబుల్ వేస్తున్నాం. ఫస్ట్ సింప్లెక్స్ టేబుల్ దీంట్లో ఏముంటాయంటే సిబి వైబి ఎక్స్బి, ఇంకా కోఎఫిషియంట్స్ ఇక్కడ ఏమున్నాయి, వేరియబుల్స్ ఏమున్నాయి, ఎక్స్ వన్ ఎక్స్ టూ ఎస్ వన్ ఎస్ టూ. వైబి అంటే బేసిక్ వేరియబుల్స్, బేసిక్ వేరియబుల్స్ ఏంటి, ఈ రెండు, ఈ రెండింటిని బేసిక్ అంటారు, ఎస్ వన్ ఎస్ టూ. ఎక్స్బి అంటే ఎస్ వన్ ఎస్ టూ వాల్యూస్ ఎంత వచ్చాయి, ఫోర్ టూ, ఎస్ వన్ ఫోర్ ఎస్ టూ టూ. ఇక్కడ సిజే అని చెప్పి వీటిపైన ఆబ్జెక్టివ్ ఫంక్షన్లో ఎక్స్ వన్ ఎక్స్ టూ ఎస్ వన్ ఎస్ టూ కోఎఫిషియంట్స్ ఏమున్నాయో వ్రాయాలి. ఆబ్జెక్టివ్ ఫంక్షన్ అంటే జెడ్, జెడ్లో ఎక్స్ వన్ కోఎఫిషియంట్ ఎంత, త్రీ. ఎక్స్ టూ కోఎఫిషియంట్ ఎంత, టూ. ఎస్ వన్ కోఎఫిషియంట్ ఎంత, జీరో. ఎస్ టూ కోఎఫిషియంట్ ఎంత, జీరో. అవి రాయాలి ఇక్కడ, వీటిల్నే సిజే అన్నాం. నెక్స్ట్ ఎస్ వన్ కోఎఫిషియంట్ ఇక్కడ ఎంత ఉంది ఆబ్జెక్టివ్ ఫంక్షన్లో, ఆబ్జెక్టివ్ ఫంక్షన్లో ఎస్ వన్ కోఎఫిషియంట్ ఎంతో అది ఇది ఇక్కడ రాయాలి. ఆబ్జెక్టివ్ ఫంక్షన్లో ఎస్ టూ కోఎఫిషియంట్ ఎంత, జీరో, అది ఇక్కడ రాయాలి. నెక్స్ట్ కోఎఫిషియంట్స్, మనకి ఇచ్చినటువంటి కన్స్ట్రైంట్స్లో ఈ కోఎఫిషియంట్స్ని ఆర్డర్గా రాయాలి. ఇలా మ్యాట్రిక్స్ రాస్తే దీన్ని అట్నే కాపీ చేసినా ఓకే, లేదా ఇక్కడ నుంచి చూసి రాయచ్చు, ఎక్స్ వన్ కోఎఫిషియంట్ వన్, ఎక్స్ టూ వన్ వన్ జీరో, అంటే వన్ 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 జీరో. సెకండ్ వన్లో వన్ మైనస్ వన్ జీరో వన్. సో ఇప్పుడు జడ్జే కలుపుకోవాలి. జడ్జే అంటే ఏంటంటే జీరో ఇంటూ వన్ ప్లస్ జీరో ఇంటూ వన్, జీరో ఇంటూ వన్ జీరో ప్లస్ జీరో ఇంటూ వన్ జీరో, జీరో ఇంటూ వన్ ప్లస్ జీరో ఇంటూ మైనస్ వన్. ప్రతి సింప్లెక్స్ ప్రాబ్లంలో లెస్ దాన్ సమ్స్కి జడ్జే అన్నిటికీ జీరో వస్తుంది పక్కాగా, ఎందుకంటే ఇక్కడ ఎస్ వన్ ఎస్ టూనే ఉంటాయి, ఈ రెండు జీరోలు ఉంటాయి. నెక్స్ట్ జడ్జే మైనస్ సీజే కనుక్కోవాలి. జడ్జే మైనస్ సీజే అంటే ఈ వాల్యూ మైనస్ సీజే వాల్యూ, జీరో మైనస్ త్రీ మైనస్ త్రీ, జీరో మైనస్ టూ మైనస్ టూ, జీరో మైనస్ జీరో జీరో జీరో. నేను చెప్పే చిన్న టెక్నిక్ ఏంటంటే సింప్లెక్స్ మెథడ్ లెస్ దాన్ ఆర్ ఈక్వల్ టు టైప్ సమ్స్కి ఫస్ట్ టేబుల్లో ఇవన్నీ జీరోస్ అవుతాయి, జడ్జే మైనస్ సీజే వీటికి మైనస్ పెడితే చాలు, ఇక్కడ ఉండే వాటికి మైనస్ పెట్టామంటే అవే అవుతాయి జడ్జే మైనస్ సీజే. ఇవన్నీ పాజిటివ్ గాను అయితే ప్రాబ్లం ఎండ్ అయిపోతుంది, పాజిటివ్ కాకపోతే నెగిటివ్ అయి ఉంటే, నెగిటివ్స్ ఒకటి కంటే ఎక్కువ ఉంటే వాటిల్లో మోస్ట్ నెగిటివ్ పెద్ద నెగిటివ్ ఏదో దాన్ని సెలెక్ట్ చేసి అక్కడ ఒక యారో మార్క్ వేయాలి, ఆ కాలంకి యారో మార్క్ వేయాలి. దాన్ని ఏమంటారంటే కీ కాలం అంటారు. దీన్ని ఏమంటారంటే కీ కాలం, దిస్ ఈజ్ కీ కాలం. నేను ఇక్కడ మార్క్ చేశాను కదా, ఇది కీ కాలం. ఇక్కడ ఈ కీ కాలం ఎలా వచ్చింది తెలిసింది కదా, జడ్జే మైనస్ సీజేలో మోస్ట్ నెగిటివ్కి యారో మార్క్ ఇస్తే వచ్చేది కీ కాలం. సో ఈ కీ కాలం కనుక్కున్నాక ఇక్కడ మినిమం రేషియో కనుక్కోవాలి. ఈ మినిమం రేషియో అంటే ఏంటంటే ఎక్స్బి బై కీ కాలం, ఎక్స్బి బై కీ కాలం. ఇక్కడ కీ రో వస్తుంది, ఎక్స్బి బై కీ కాలం అంటే ఎక్స్బి అంటే ఇది కీ కాలం. ఇది ఈ కీ కాలంలో పాజిటివ్ ఉంటేనే డివైడ్ చేయాలి, జీరో ఉన్నా నెగిటివ్ ఉన్నా మినిమం రేషియో రాదు దానికి. జీరో ఉంటే డివైడ్ చేయబడాలి, ఐఫన్ పెట్టేయండి. నెగిటివ్ ఉన్నా ఐఫన్, ఒకవేళ రెండు జీరో నెగిటివ్ ఉంటే ఐఫన్ పెడతాం, సొల్యూషన్ ఈజ్ అన్బౌండెడ్, అన్బౌండెడ్ సొల్యూషన్ అని రాస్తాం.
ఇక్కడ లక్కీగా రెండు పాజిటివ్ ఉన్నాయి, డివైడ్ చేయొచ్చు. 4/1, 4, 2/1, 2. ఈ రెండింటిలో చిన్నది ఏది? చిన్నది వచ్చి 2. సో దిస్ విల్ బి కీరో, ఇది కీరో. దిస్ ఈజ్ కాల్డ్ కీరో. ఇప్పుడు కీ కాలం కీరో ఇంటర్సెక్ట్ చేసుకునింది, ఇక్కడ ఇక్కడ ఇంటర్సెక్ట్ చేసుకుంటాయి. కీ కాలం ఇది, కీరో ఇది. దీన్ని ఏమంటాం అంటే కీ ఎలిమెంట్ అంటాం. కీ ఎలిమెంట్, ఈ కీ ఎలిమెంట్ ఆల్వేస్ 1 ఉండాలి. 1 లేకపోతే 1 చేసుకోవాలి. ఫర్ ఎగ్జాంపుల్ 2 ఉంటే ఈ రో మొత్తాన్ని 2తో డివైడ్ చేసి నెక్స్ట్ రాసుకోవాలి. నెక్స్ట్ దీని మీనింగ్ ఏంటంటే నెక్స్ట్ ఇంకొక టేబుల్ ప్రిపేర్ చేస్తాం, ఈ టేబుల్లో ఆన్సర్ రాలా. టేబుల్ 1 ఇనిషియల్ టేబుల్ అనుకుంటే, 0 టేబుల్ అనుకుంటే, టేబుల్ 2 లేదా అది టేబుల్ 1 టేబుల్. ఈ సెకండ్ టేబుల్లో మనం ఏం చేస్తామంటే ఇవే కోఎఫిషియంట్స్, అవే హెడ్డింగ్ అయితే అదే సిబి వైబి ఎక్స్బి ఎక్స్ 1 ఎక్స్ 2 ఎస్ 1 ఎస్ 2 రాస్తాం, అదే రాస్తాం. బట్ ఇక్కడ బేసిస్ ఏమవుతుందంటే, ఇలా నేను పైకి ఎరో మార్క్ ఇచ్చాను కదా, ఈ ఎక్స్ 1 వచ్చేసి ఇలా అవుట్ ఎరో మార్క్ వేస్తున్నాను, అంటే ఎస్ 2 లీవ్స్ ద బేసిస్, ఎక్స్ 1 ఎంటర్ ఇన్ టు ద బేసిస్, అంటే ఈ ఎక్స్ 1 వచ్చి ఇక్కడికి వస్తుంది, ఎస్ 2 దగ్గర వస్తుంది. నెక్స్ట్ టేబుల్లో ఎస్ 2 వెళ్ళిపోతుంది బయట, ఎక్స్ 1 ఎంటర్ అవుతుంది బేసిస్లోకి. ఎస్ 1 ఎక్స్ 1, ఎస్ 1 కోఎఫిషియంట్ 0. ఇక్కడ ఎక్స్ 1 కోఎఫిషియంట్ ఎంత ఉంది? 3 2 0 0 కదా. ఇప్పుడు ఎక్స్ 1 కోఎఫిషియంట్ ఎంత ఇక్కడ? అది రాయాలి ఇక్కడ 3. ఇప్పుడు రో 1 సేమ్, అది సారీ రో 2 సేమ్, ఇక్కడ 1 ఉంది కాబట్టి ఆర్ 2 సేమ్. ఆర్ 1లో ఇది కీ ఎలిమెంట్ ఎప్పుడు 1 ఉండాలి. ఈ కీ ఎలిమెంట్ పైన అయినా కింద అయినా ఏ ఎలిమెంట్ ఉన్నా అది కన్ఫామ్ 0 ఉండాలి. 0 చేసుకోవాలి, అప్పుడే కదా బేసిస్ అవుతుంది. బేసిస్ అంటే ఇలా ఉండాలి, 1 0 ఆర్ 1 0 ఇలా రావాలి. కాబట్టి ఇది కీ ఎలిమెంట్ అంటే దీనిపైన ఉండే ఎలిమెంట్ 0 చేసుకోవాలి. దీన్ని ఇప్పుడు మనం ఆర్ 1 అనుకున్నాం, ఇది ఆర్ 2 అనుకుంటే ఇప్పుడు మనం ఏం పర్ఫామ్ చేయాలంటే ఆర్ 1 ఇంప్లైస్ ఆర్ 1 మైనస్ ఆర్ 2నా, 1 మైనస్ 1 0. సో ఫస్ట్ రో మైనస్ సెకండ్ రో చేయాలి, 4 మైనస్ 2 2, 1 మైనస్ 1 0, 1 మైనస్ ½ -1 1+1 అవుతుంది 2, 1 మైనస్ 0 1, 0 మైనస్ 1 -1. సెకండ్ రో వచ్చి యాజ్ ఇట్ ఈజ్ అలానే రాయాలి, ఇది 1 ఉంది కాబట్టి. ఒకవేళ వేరే నెంబర్ ఉంటే డివైడ్ చేసి రాసుకోవాలి ఆ నెంబర్తో. 2 1 -1 0 1. సెకండ్ రో యాజ్ ఇట్ ఈజ్ కాపీ చేసాం. మళ్ళా జెడ్జే కనుక్కోవాలి. జెడ్జే అంటే దిస్ ఎలిమెంట్ ఇంటూ దిస్ ఎలిమెంట్ ప్లస్ దిస్ ఎలిమెంట్ ఇంటూ దిస్ ఎలిమెంట్. 0 × 0 0 కాబట్టి 3 × 1 3. సో ఈ 0తో మల్టిప్లై చేస్తే మొత్తం 0 కాబట్టి జెడ్జే వాల్యూస్ దీన్ని 3తో మల్టిప్లై చేసుకుంటే వస్తాయి, 3 × -1 -3, 3 × 0 0 3 × 1 3. ఇంకా 0తో మల్టిప్లై చేయలేదు. ఇప్పుడు జెడ్జే మైనస్ సిజే కనుక్కోవాలి. జెడ్జే మైనస్ సిజే అంటే దిస్ వాల్యూ మైనస్ దిస్ వాల్యూ, 3 - 3 0, -3 - 2 -5, 0 - 0 0, 3 - 0 3. మళ్ళీ ఏమైంది మనకు? మళ్ళా మనకు ఒక నెగిటివ్ వచ్చింది. అసలు నెగిటివ్ రాకపోతే ఇక్కడ అన్ని పాజిటివ్ అయిపోతే ప్రాబ్లం ఎండ్. సో నెగిటివ్ వచ్చింది కాబట్టి అగైన్ దిస్ విల్ బీ ద కీ కాలం. ఒక నెగిటివ్ ఉంది కాబట్టి మనం ఇంకా నో కన్ఫ్యూజన్, ఇది కీ కాలం అవుతుంది. దిస్ ఈజ్ కీ కాలం. సో కీ రో కనుక్కోవాలి అంటే మినిమం రేషియో కనుక్కోవాలి. మినిమం రేషియోకి ఏం చెప్పాను? ఎక్స్బి బై కీ కాలం అన్నాను, ఎక్స్బి బై కీ కాలం. బట్ కీ కాలంలో కానీ ఇది కీ కాలం ఇప్పుడు. ఈ కీ కాలంలో కానీ నెగిటివ్ ఉంటే ఆ నెగిటివ్కి మనం మినిమం రేషియో రాదు. సో మినిమం రేషియో చేయిన్ అవసరం లేదు కాబట్టి ఇది రాదు కాబట్టి ఇంకా మిగిలింది ఇది ఒకటే కాబట్టి దిస్ విల్ బి ద కీ రో. ఇది కీ రో అవుతుంది. ఇప్పుడు ఎక్కడ ఇంటర్సెక్ట్ అవుతున్నాయి? 2 దగ్గర ఇంటర్సెక్ట్ అవుతున్నాయి. నెక్స్ట్ స్టెప్లో ఏం చేస్తామంటే 2ని 1 చేసుకొని దీన్ని 0 చేసుకొని నెక్స్ట్ టేబుల్ ప్రిపేర్ చేస్తాం. సో ఇక్కడ వేస్తాను నేను నెక్స్ట్ టేబుల్లో అరేంజ్ చేసి. సో నెక్స్ట్ టేబుల్కి వచ్చామంటే నెక్స్ట్ టేబుల్ ఏం చేయాలి? ఇక్కడ 1 లేదు, ఇది 1 అయి ఉంటే మనకు ప్రాబ్లం లేదు. ఇది 1 లేదు కాబట్టి మనం ఏం చేస్తామంటే ఆర్ 1/2 చేయాలి. అది 1 చేసుకోవాలి కంపల్సరీ. కీ ఎలిమెంట్ ఎప్పుడు 1 ఉండాలి, ఆర్ 1/2. నెక్స్ట్ ఆర్ 2ని ఏం చేస్తామంటే ఆర్ 2 0 అవ్వాలి. ఆర్ 2లో ఈ ఎలిమెంట్ కన్ఫామ్ 0 అవ్వాలి. ఆర్ 1/2 చేస్తే ఇక్కడ 2/2 1 ఉంటుంది కదా, -1 + 1 0 కాబట్టి. సో సింపుల్గా ఇది చెప్తున్నాను నేను, ఆర్ 1 + R2/2. R2/2 నువ్వు సపరేట్ చేయబోలే, చేసి పెట్టుకో ఉంటావు. సో చూద్దాం ఇప్పుడు. నెక్స్ట్ వచ్చేసి ఇక్కడ యారో మార్క్ ఇచ్చాను కదా, ఇక్కడ యారో మార్క్ ఇచ్చాను కాబట్టి ఈ కీ కాలంలో ఉండేటువంటి వేరియబుల్ కీ రోలో ఉండే ప్లేస్కి వస్తుంది, అంటే ఇక్కడికి వస్తుంది. ఇది బయట వెళ్ళిపోతుంది. ఎస్ 1 లీవ్స్ ద బేసిస్, ఎక్స్ 2 ఎంటర్స్ ద బేసిస్, అంటే ఇక్కడ
మనకు ఎక్స్ టూ వస్తుంది, ఆల్రెడీ ఉండే ఎక్స్ వన్ అలానే ఉంటుంది. నెక్స్ట్ ఎక్స్ టూ కోఎఫిషియంట్ ఎంత ఇక్కడ? టూ. ఎక్స్ వన్ కోఎఫిషియంట్ ఎంత? త్రీ. టూ త్రీ రాయాలి. సో ఫస్ట్ రో రో వన్ అని ఏం చేస్తున్నాం, ఆర్ వన్ని టూతో డివైడ్ చేస్తున్నాం. రో వన్ అని కంప్లీట్గా టూతో, టూ బై టూ వన్, జీరో బై టూ జీరో, టూ బై టూ వన్. ఫస్ట్ రో మొత్తాన్ని టూతో డివైడ్ చేయండి, వన్ బై టూ మైనస్ వన్ బై టూ. సో నెక్స్ట్ ఆర్ టూని ఏం చేస్తున్నాము, ఆర్ ఆర్ టూలో ఏం చేస్తున్నాం, ఆర్ వన్ ప్లస్ ఆర్ టూ బై టూ చెప్పాను, సారీ ఆర్ టూ ప్లస్ ఆర్ వన్ బై టూ, ఆర్ టూ ప్లస్ ఆర్ వన్ బై టూ. ఆర్ వన్ బై టూ ఆల్రెడీ చేస్తున్నాం. సో దీన్ని దీనికి యాడ్ చేయడమే, ఇక్కడ టూ ఉంది కదా, టూ ప్లస్ ఇక్కడ ఉండే వాల్యూ, టూ ప్లస్ వన్ త్రీ, వన్ ప్లస్ జీరో వన్, మైనస్ వన్ ప్లస్ వన్ జీరో రావడానికి ఇది చేసింది మనం. ఇక్కడ జీరో ఉంది, జీరో ప్లస్ వన్ బై టూ వన్ బై టూ. ఇక్కడ వన్ ఉంది, వన్ మైనస్ వన్ బై టూ వన్ బై టూ వస్తుంది. ఇప్పుడు మనం జెడ్జే కనుక్కోవాలి. జెడ్జే అంటే ఇప్పుడు జాగ్రత్తగా వినండి, జెడ్జే అంటే ఏంటంటే ఇక్కడ చేస్తున్నాం టూ ఇంటూ దిస్ వాల్యూ ప్లస్ త్రీ ఇంటూ దిస్ వాల్యూ, టూ ఇంటూ వన్ ప్లస్ త్రీ ఇంటూ త్రీ ఎంత, ఫైవా? ఇది నేను చెప్పాను. ఇక్కడ ఏం చేస్తున్నాం అంటే టూ ఇంటూ వన్ ప్లస్ త్రీ ఇంటూ త్రీ. సో టూ ప్లస్ నైన్, టూ ప్లస్ నైన్ అంటే లెవెన్, సారీ లెవెన్, ఇది లెవెన్. ఓకేనా, టూ ఇంటూ వన్ ప్లస్ త్రీ ఇంటూ త్రీ లెవెన్. ఇక్కడ ఎందుకు కనుక్కున్నానంటే ఈ స్టెప్లో మనకు ఆన్సర్ వస్తుంది, ఇది ఆన్సర్ అవుతుంది. ఇప్పుడు టూ ఇంటూ జీరో జీరో ప్లస్ త్రీ ఇంటూ వన్ త్రీ, అర్థం అవుతుందా? టూ ఇంటూ జీరో ప్లస్ త్రీ ఇంటూ వన్ త్రీ. నెక్స్ట్ టూ ఇంటూ వన్ టూ, త్రీ ఇంటూ జీరో జీరో, టూ ఇంటూ వన్ బై టూ. సో ఇక్కడ చూడండి టూ ఇంటూ వన్ బై టూ, త్రీ ఇంటూ వన్ బై టూ. టూ ఇంటూ వన్ బై టూ అంటే వన్, వన్ ప్లస్ త్రీ బై టూ అంటే ఫైవ్ బై టూ. అలానే టూ ఇంటూ మైనస్ వన్ బై టూ, మైనస్ వన్ ప్లస్ త్రీ బై టూ, సో వన్ బై టూ వస్తుంది. ఇప్పుడు అన్ని పాజిటివ్ వచ్చేసాయా? ఆల్ ఇంకా ఇది జెడ్జేనే కదా, జెడ్జే మైనస్ సీజే కనుక్కోవాలి. జెడ్జే మైనస్ సీజే, జెడ్జే మైనస్ సీజే అంటే త్రీ మైనస్ త్రీ జీరో, టూ మైనస్ టూ జీరో, ఫైవ్ బై టూ మైనస్ జీరో ఫైవ్ బై టూ, వన్ బై టూ మైనస్ జీరో వన్ బై టూ. సో ఆల్ జెడ్జే మైనస్ సీజే గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు జీరో. సో కరెంట్ సొల్యూషన్ ఈజ్ ఆప్టిమల్, కరెంట్ సొల్యూషన్ ఆప్టిమల్ సొల్యూషన్. సొల్యూషన్ ఏంటంటే ఎక్స్ టూ వచ్చి వన్, ఎక్స్ వన్ వచ్చి త్రీ, ఎక్స్ వన్ త్రీ ఎక్స్ టూ వన్, అండ్ మ్యాక్సిమం జెడ్ అక్కడ కనుక్కోవడం లెవెన్. సో ఇలా మనం సింప్లెక్స్ మెథడ్ ప్రాబ్లం చేస్తాం. కొద్దిగా స్లోగా నీట్గా ఒక టూ టైమ్స్ చూసారంటే వీడియో అర్థం అవుతుంది 100%. ఫస్ట్ టైం విజిట్ చేసి ఫస్ట్ టైం వాచ్ చేసినప్పుడు కొద్దిగా డౌట్స్ ఉంటాయి. ఒక టూ త్రీ టైమ్స్ మీరు కానీ స్లోగా అబ్జర్వ్ చేసి మీ ఓన్గా వేశారంటే 100% అర్థం అవుతుంది. ఈ ఒక్క సమ్ అర్థం అయితే చాలు మ్యాక్సిమం అన్ని అర్థమైనట్టే.